Bharat hakotorni montri bokhorok hasteo phaina kokno rwgwi pharsalo phung kwchang jorao Bulagiri ashromo Swachh Bharat Abhiyan panda khlaijakha. Pandao manjakha montri okra Yakchu Jishnu Debbarma. Hakotor tei hasteo BJP hapang khaimani yagulo montri bokhorokni dagimung bai Swachh Bharat Abhiyan ni tang bwtang yago naharjakmani. Haste kami tei juda juda amchaio bemar rok manjakya twi khe kwchwng tei sap sutra khe lukurok tongna bagwi o tang bwtang naharjakmani. Abono rwgwi no phainai salo Tripura hasteo montri bokhorok phaiphuru kwchwng tei sap sutra khe lamsokna bagwi pha salo Bulagiri amchaio Swachh Bharat Abhiyan panda songchajakha. Pandao manjakha montri okra Yakchu Jishnu Debbarma no khobwi kubuni tangphang rokbo o pandao yak bai yak khe montri okra Yakchu no logi rilaikha. প্রধানমন্ত্রীর অনুপ্রেরণায় স্বচ্ছ ভারত একটা আন্দোলন হয়ে গেছে, সেটা কিন্তু আর প্রোগ্রাম নেই। সারা ভারতবর্ষেই যান, আপনি দেখবেন শহরগুলি, গ্রামগুলি একটু পরিষ্কার হয়ে গেছে, আগের থেকে অনেক পরিষ্কার হয়ে গেছে। এবং আমরা যখন প্রথম স্বচ্ছ ভারত বলে উনি আমাদেরকে আহ্বান করেছিলেন, ভারতবর্ষের মানুষ বলেছিলেন, "এটা কী?" কিন্তু আজকে স্বচ্ছ ভারত একটা অভিযান বা একটা আন্দোলন। আন্দোলন কিভাবে করতে হয় মানুষকে নিয়ে, সমাজকে নিয়ে, সেটা প্রধানমন্ত্রী সারা বিশ্বকে দেখিয়ে দিয়েছে। যেমন যোগা, যোগা ডে একটা আন্দোলনে পরিণত হয়েছে, এভাবেই স্বচ্ছ ভারতও একটা আন্দোলনে পরিণত হয়েছে। শহরকে পরিষ্কার রাখা এবং উনি আসার আগে ওনাকে আমরা একটা উপহার দিতে চাই, ওনার প্রেরণা দিয়ে যে স্বচ্ছ আগরতলা আমরা করব। সব মন্ত্রী, এমএলএ, নেতা, সব আমাদের কার্যকর্তা, পাবলিক সব মিলে আমরা আগরতলাকে একদম স্বচ্ছ করে দেব উনি আসার আগে, সেটাই আমাদের ইচ্ছা। এবং এই আন্দোলনে, স্বচ্ছ ভারত আন্দোলনে যেমন সবাই অংশ নেয়, সেটা আমার আবেদন। আজকে কোন জায়গাতে? আজকে আমরা ভোলাগিরি আশ্রমে করছি। আশ্রম পরিষ্কার থাকার দরকার, যতটুকু পারা যায় আমরা পরিষ্কার করে দিচ্ছি আজকে, এবং আগামী দিনেও আবার হবে এটা, কারণ আন্দোলন তো আর থামে না, না? ভারতবর্ষকে একটা মহান দেশ বানানোর একটা আন্দোলন, একটা রাষ্ট্র, শক্তিশালী রাষ্ট্র বানানোর একটা আন্দোলন স্বচ্ছ ভারত। কারণ স্বচ্ছতা না থাকলে কিন্তু কীভাবে অসুস্থ হবে লোক, ঠিক না? আর এছাড়াও শহর এবং গ্রামের চেহারাটা ভালো থাকে না, মানুষ বলতে পারে না যে আমার শহর সবচেয়ে ভালো শহর, সেটা বলতে পারে না। আজকে ভারতবর্ষে সবখানে যান, নরেন্দ্র ভাই মোদিজির আহ্বানে প্রত্যেকটি শহরে, প্রত্যেকটি গ্রামে ভারতবর্ষে আজকে এই অভিযান চলছে, এই আন্দোলন চলছে। সুতরাং আন্দোলন করার জন্য খালি ঝান্ডা ডান্ডা লাগে, এটা না, ঝাড়ুও লাগে, ঠিক না? কাজও করতে হয়। আগে আমরা এটা ত্রিপুরা রাজ্যে একটা কি বলে আইডিয়া ছিল যে যদি আন্দোলন করতে হয়, যদি বিপ্লব করতে হয়, যদি কি বলে কিছু পরিবর্তন করতে হয়, লড়াই লাগে না। লড়াই, লড়াই, লড়াই চাই না, কাজ, কাজ, কাজ চাই, ঠিক না? মানুষের অংশগ্রহণ চাই, সমাজের প্রত্যেক লোকের অংশগ্রহণ হলে সেটা এমনি আন্দোলনে পরিণত হয়। যেমন টয়লেট বানানো একটা আন্দোলন হয়ে গেছে, ত্রিপুরা রাজ্যে 2,25,000 ঘর বানানো, এটা গৃহ আন্দোলন হচ্ছে, গৃহ নির্মাণ আন্দোলন, ঠিক না? স্বচ্ছ ভারত একটা আন্দোলন হয়ে গেছে, পানীয় জল, নল সে জল, সেটা একটা আন্দোলনে পরিণত হয়েছে। সুতরাং আমরা বিশ্বাস করি যে আন্দোলন এইভাবে হয়, সমাজকে নিয়ে, মানুষকে নিয়ে, মা বোনদেরকে নিয়ে আন্দোলন তৈরি হয়। অন্য পার্টি যারা ছিল এতদিন, ওরা বিশ্বাস করে ঝান্ডা ডান্ডায় আন্দোলন হয়। ঝান্ডা ডান্ডা দিয়ে কি বলে ভেঙে দেবো, গুড়িয়ে দেবো, লড়াই, লড়াই, লড়াই চাই, পকেট ভরতে চাই, এসব না। চলছে না, চলবে না। হ্যাঁ, এসব না। আমরা কি করি? ভারতবর্ষকে সুন্দর করার জন্য, ত্রিপুরা রাজ্যকে এক ত্রিপুরা, শ্রেষ্ঠ ত্রিপুরা বানানোর জন্য আমরা আন্দোলন করি, ঠিক না? ভেঙে দেবো, গুড়িয়ে দেবো, এসব না। আমরা বলি আমরা নির্মাণ করব, মানুষকে নিয়ে যা করবো, মানুষকে নিয়ে করব, জনগণকে নিয়ে করব, মা বোনদেরকে নিয়ে করব। এই জন্য আজকে স্বচ্ছ ভারত। Agartala ni rohorjak Nitai Deni koktwma, Bureau Report, Khumpui.